Άλλες μπάλες, έλα. Μπράβο. 1, 2. Τρία. 5. 2. 8. 2. Ο ένας να βαράει καλά. Έτσι. 2. 1. 5. 7. 14 πήρε. Μπράβο. 1. 6. Πόλο. 10. 4. 5. 2. 1. Πάμε έτσι γυρίσματα αργά, να γυμίσουνε. 2. 4. 4. 7 το μισό, πάμε. Έτσι. Μη. Δώσε. Έτσι. 6. 2. Δώσ' τους. 6. 1. 12 πήρε. Όχι. Τρία. 12. 1. Καλά. Βαράμε. Τέλεια. 4. Τέλεια. 2. Έτσι. 4. Μη πέσει. Βάρα. 13 πήραμε. Δύο. Τώρα. 4. 4. 5. 6. 7. 6.